今日は予言の賜物 오늘은 예언의 은사, 幻によって神様の言葉を授かることがある。 환상을 통해 하나님의 말씀을 받는 경우가 있다. 幻 환상. じゃあまずイザヤ書1章 먼저 이사야서 1장 1章の1節から 1절로부터 3節まで開きます。 3절까지 읽겠습니다.開きましたか。アモツの子イザヤがユダとエルサレムについて見た幻。これはユダの王ウジヤ、ヨタム・アーズ、ヒゼキヤの治世のことである。天よを聞け、地よ耳を傾けよ。主が語られる。私は子らを育てて大きくした。しかし彼らは私に背いた。牛は飼い主を知り、ロバは主人の飼い場桶を知っている。しかしイスラエルは知らず、私の民は見分けない。アーメン。じゃあエゼキエル1章 에스겔 1장 じゃあ1章1から3まで 1절에서 3절까지 第30年の4月5日のことである。私はケバル川の河畔に住んでいた捕囚の人々の間にいたが、その時天が開かれ、私は神の権限を接した幻。それはヨヤキン王が捕囚となって第5年のその月の5日のことであった。カルディアの地ケバル川の河畔で主の言葉が祭司フジの子エゼキエルに臨み、また主の御手が彼らの上に臨んだ。アーメン。主なる神様、 주 되신 하나님, この時間も 이 시간도 聖書の通して語られた 성경을 통하여 말씀하신 真理の言葉の中で 진리의 말씀 안에서 夢や幻などを通して 꿈이나 환상을 통해 愛する者どもを戒め導いておられる 사랑하는 자녀들을 경계하시기도 하시고 인도하시기도 하시는 神の統治の働きが 하나님의 통치의 역사가 正しく理解できますように。 바르게 이해되어질 수 있도록 そして正しい信仰生活ができ、 또한 올바른 신앙생활을 할 수 있게 하시고 皆を呼びながら別々に歩くのではなく、 주의 이름을 부르면서도 각각 걸어가는 것이 아닌 主と共に生きることができる信仰に 주님과 함께 살 수 있는 믿음 위에 立つことができますよう、最後まで助けてください。 설 수 있도록 마지막까지 도와주시옵소서. イエス・キリストの皆で 예수 그리스도 이름으로 お祈りいたします。 기도합니다. アーメン。アーメン。ハレルヤ。じゃあ幻を見たことがありますか。 환상을 보신 적 있으십니까? 幻を見たことがある人手を挙げて。 환상을 본 적이 있으신 분은 손 들어 보십시오. 一等さん以外は全部見てますね。 이토상 이외에는 전부 다 보셨군요. 一等さんは夢を見たこともないの。 이토상은 꿈을 꾼 적도 없으십니까? 꿈을 꾼 적은 있다. はあ、夢は体が肉体が寝てる時に 꿈은 육신이 잠들어 있을 때에 霊の動きの中にあった出来事が 영이 움직일 때 있었던 사건이 朝目が覚めても 아침에 눈을 떴을 もう 때에도 朝じゃなくてもいいけど 아침이 아니어도 昼寝の 좋습니다만 場合も一緒なんだけど 낮일 경우에도 とにか 마찬가지지만 く 아무튼 眠りから覚めた時に 잠에서 깨어났을 때 霊にあった動きが記憶として残ってるのは夢なん。 영에 있었던 것이 기억으로 남아있는 게 꿈입니다. しかし幻は 그렇지만 꿈은 환상, 이상은 환상、聖書ではそう韓国では異なる幻、こういうふうに書いて遺産と見受けて、とにかく、幻は体が寝てない、起きてる時に 환상은 육신이 잠들어 있지 않고 깨어 있을 때에 体が起きてるのに 육신이 일어나 깨어 있는데
他の映像が目の前の状態、現実の状態じゃなくて 다른 영상이 눈앞에 있는 현실의 상태가 아니라 他の映像が見える。 다른 영상이 보이는 これが幻なんですよ。 이것이 환상입니다. これは祈ってる時にもあり得るし、 이것은 기도할 때에도 있을 수 있는 일이며 もう別に祈ってない場合も一瞬幻が見える時もあります。 기도하고 있을 때가 아니어도 순간 환상이 보이는 경우가 있습니다. しかしこれは 그러나 이것은 陸の邪魔があるから 육신의 방해가 있기 때문에 霊が敏感になってない場合は 영이 민감해져 있지 않은 경우에는 幻は見にくいこともあるでしょう。 환상은 보기 어려운 경우도 있을 것입니다. 皆さんが信仰生活を霊的にしてない時には 여러분들이 신앙생활을 영적으로 하지 않을 때에는 幻を見る人はそんなになかったと思います。 환상을 본 적이 있는 사람은 그리 많지 않았을 し 것입니다. かし霊的に信仰生活をするようになって 그렇지만 신앙생활을 영적으로 하기 시작하면서 で神の霊に満たされ肉が砕かれるようになってから 또한 하나님의 영의 충만함을 받고 육신이 무너지면서 起きていながらも神から示される幻を見たりすることがあります。 깨어 있으면서도 하나님께서 주시는 환상을 복원하는 경우가 있는 것입니다. もちろん夢も一緒だけど幻も 물론 꿈 또한 마찬가지지만 全 환상도 部が神様からのメッセージであることはありません。 전부가 다 하나님으로부터의 메시지인 것은 아닙니다. 神からのメッセージで悪霊からの惑わす幻も見る人がたくさんいます。 하나님으로부터의 메시지가 아닌 귀신이 주는 미혹의 환상을 메시지를 보는 사람들도 많이 これは 있습니다. クリスチャンだけじゃなくて 이것은 크리스천뿐 아니라 精神病者たちが経験している 정신질환을 앓고 계시는 분들이 경험하는 幻覚幻聴は全部これ幻の一種なの。 환각, 환청 또한 모두 환상의 한 종류겠지요. しかしメッセージが違うだけで 그러나 메시지가 틀립니다. アーメンですが、 아멘 되십니까? そして、皆さんの中にも経験したことがいるかもしれませんが 또한 여러분들 안에서도 경험을 하신 분이 계실 수도 있겠습니다만은 悪霊によって占いをする占い師たちは 귀신으로 점을 치는 점쟁이들은 その幻を見ながら喋ることが多いんです。 그런 환상을 보면서 말을 하는 경우들이 있습니다. 幻で悪霊どもは命を与え占い師悪霊は命を与えることができませんから 귀신은 생명을 줄 수는 없기 때문에 占い師をやってる人は悪霊の力で幻を見てるもんだから 점을 치는 사람들은 귀신을 통해 환상을 보는 것이기 때문에 人を命に神に導くことはできないんです。 사람으로 하여금 생명으로 하나님께로 인도할 수 없습니다. しかし霊的な現実は見てそれを喋ることはできます。 그러나 영적인 현실은 보고 그것을 말을 할 수는 있습니다. この幻を見て悪霊による幻を見て占いをする人々の前に行った経験のある人々は大体 귀신을 통한 환상을 보고 점을 치는 사람들 앞에 가본 적 있는 사람들은 대체적으로 びっくりして驚くことがあります。 깜짝 놀라서 놀라는 경우가 있지요. 初めてなのに 처음 만났는데 自分の家庭歴まで語られるとか 자신의 가족력까지 말을 한다거나 両親のお墓がどこにあるかとかから始まって 부모님의 묘지가 어디에 있는가를 そこからあ 비롯하여 なたのお父さんが今出てきてこっちに向かってるとか 당신의 아버지가 지금 나와서 이쪽을 향해 오고 있다라거나 こういう話を聞いたらもうびっくりするわけ。 이런 이야기들 들으면은 놀라지요. だから占い師の言う通りにならざるを得ないの。 그래서 점을 치는 사람이 말을 하는 대로 하게 되어 버리는 것입니다. これは悪霊による幻を見て占いをするケースの話です。 이것은 귀신을 통한 환상을 보고 점을 치는 그런 케이스입니다. 世にはこういうことが実際にあります。 세상에는 이런 일들이 실제로 있습니다. この教会が外神田6丁目にあった時に 이 예배당이 소토칸다 6점에 있었을 때에 蒲田から連れてこられた占い師の女がいました。 카마타라는 지역에서 누가 데려온 점을 치는 분이 있었습니다. 品川の先蒲田というと 시나가와에서 더 가면은 카마타라는 곳이 川崎 있습니다. の隣 가와사키 옆 동네 옆에 この人は20年間処女の時から占いをやってたという 이 사람은 20년 동안 처녀 때부터 점을 치고 있었다. 40代の女性だったんです。 40대 여성이었습니다. 今は長野で
信仰生活してます。 지금은 나가노에서 신앙생활을 하고 있습니다. 彼女は 이분이 最初は占いを使用したくないから抵抗したって。 처음에는 점을 치고 싶지 않았기 때문에 저항을 했답니다. そうすると悪霊にたくさんやられてもう苦しくなり 그러면 귀신한테 엉망진창으로 당해서 너무 고통스러워지고 逃げ道がないからもう降参するしかなかったと。 도망갈 길이 없어서 항복할 수밖에 없었답니다. で悪霊に使えるようになって占いができるようになったと。 그래서 귀신을 섬기게 되었고 그때부터 점을 칠 수 있게 되었답니다. 本人の表現で 본인의 표현으로 말하자면 ピンポイント占い師だと。 핀포인트 점쟁이, 韓国語では直直系で直直系 한국어로 白髪を取るこんなピンセットみたいなのもあるでしょ、白髪だけをこうピンポイントで抜いてしまう 쪽집게 전쟁이라고 하는데 그것이 흰머리를 뽑을 때 もう正確に当てるという意味で 정확하게 흰머리만 딱딱 뽑아내는 쪽집게라는 기구가 있지 않습니까? 그런 의미에서 これ何というの日本語ではピンセットNT? あ、毛抜き役毛抜き何占い師毛抜き占い師と言われていた。 쪽집게 점쟁이라고 불려졌답니다. なぜかというと 왜냐하면은 見えるのを見てもそのまま喋ったら相手がびっくりします。 보이는 대로 그대로 말하면 상대방이 놀라는 겁니다. 彼女はまた自分の表現で 그분이 자기 표현으로 お金をたくさん稼いで 돈을 많이 벌어서 お金で座布団を作って座っていたと。 돈방석을 만들어서 앉아 있을 정도였다. 韓国では 한국에서는 金をたくさん稼いだという表現を 돈을 많이 벌었다라고 할 때 표현을 어떻게 お 하냐면 金で座布団を作って座るというの。 돈으로 방석을 만들어서 돈방석 위에 앉았다라는 표현을 합니다. 座布団の上に金の座布団の上に座る。 돈방석 위에 앉았다. 彼女がそう言ってました。 네, 그분이 그렇게 말을 했었습니다. うちの教会に通っていた信者が彼女を当てにして取りなして祈り 우리 교회를 다니던 어느 분이 그분 때문에 중보 기도를 하면서 この人は東京 EMC に連れて行けばイエス様に立ち返るだろう。 아, 이 사람은 동경 EMC로 데려가면 이 사람은 예수님께로 돌아갈 수 있겠다. 理由は悪霊追い出しができるから。 그 이유는 귀신을 쫓을 수 있는 교회니까. 彼女は悪霊によって占い師をしているということが分かっていて 그 점을 치는 여성이 귀신 때문에 점을 치는 것을 알고 있었기 때문에 祈った後彼女を連れてこようとした。 기도하고 이 여자분을 데리고 오려고 했던 것입니다. 蒲田駅まで来てはまた逃げ回ったり大変だったそうです。 카마타역까지는 어찌어찌 왔는데 가려고 하면 또 도망가고 해서 아주 힘들게 교회까지 教会に来て私と目が合った瞬間に 왔는데 와서 저와 눈이 마주친 순간 テーブルの下に潜ったの。 테이블 밑으로 기어 それ 들어갔습니다. で出てこないの。 그리고는 나오려 하지는 않습니다. 싫어 怖い 싫어 と言いながら 울면서 しばらくして彼女をそこから出して説明したと祈ってあげた。 잠시 시간이 흐른 뒤 그 여성분을 나오게 하여 설명을 했습니다. それで祈って悪霊追い出しをして祈ってあげたら 그리고 귀신 쫓고 기도를 해주었는데 牧師先生 목사님 もう全部言う通りにしますから 정부 목사님께서 하시는 말씀대로 할 테니 占いだけはしないようにしてくださいと。 제발 점 안 칠 수 있게 해주십시오. しばらく一生懸命教会に通ったの彼女は。 잠시 잠깐 굉장히 열심히 교회를 다녔습니다. あと借金のトラブルが起きて 그런데 빚 문제가 생겨서 この辺に住むことができなくてどっかにもう去ってしまいました。 더 이상 그 지역에 살 수가 없어서 다른 지역으로 옮겨갔는데요. それから後から長野 그리고는 に住んでいると連絡が来た。 후에 나가노현에 살고 있다라는 연락이 왔습니다. でそこへ行ってまたイエス様を離れてしばらく。 그곳에 가서는 또 잠시 잠깐 예수님을 떠나 있었습니다. で彼女がこの見た知り合いの家に来た時にまた私がたまたま行ったら彼女が来てまして 여기 미타에 지인의 집에 그분이 왔을 때 제가 어쩌다 우연히 그분을 만나서 また悪霊を追い出したわけ。 다시 또 귀신을 쫓았습니다. 悪霊を追い出した後に午後4時頃だったと思うんだけど夜12時までに出たそうだ。 귀신을 쫓은 것이 오후 4시경이었는데 이분이 그 후에 밤 12시까지 잠을 そ 잤답니다. れから解放されたと。 그리고는 완전히 と 자유로워졌다. にかく彼女は 아무튼 이분이 見たものを語ればそれが 보이는 걸 占いにな 전하면 る。
보이는 걸 전하는 뿐인데 그것이 점을 치는 것이 되는 겁니다. こういうのは実際にあるんですね。 이런 일들이 실제로 일어납니다. 있습니다. だからこういうのを知らない人は 이런 것들을 모르는 사람들은 幻などの話をするとまず警戒する傾向があります。 환상에 대한 이야기를 하면 먼저 경계부터 하는 경향이 있습니다. 精神病にかかった人々を相談に乗ったり扱うと 정신질환을 앓고 있는 분들과 상담을 하거나 대화를 하거나 하면은 多くの場合が 많은 幻聴 경우가 幻覚にやられてます。 환각에 당하고 있습니다. 彼女たでここに来てた吉江施設の家隣にいた人川名七子さんは 가와나 시츠코상은 起きてれば24時間と言ってほど起きてる時にずっと幻を見るの。 깨어만 나면 24시간이라고 말해도 과언이 아닐 정도로 깨어만 있으면 계속 연속으로 환상이 ずっと 보인다고 また 본인이 幻聴が聞 말했습니다. こえてくる。 계속 환청이 들리고 だからパニックになりそう。 그래서 공황 상태가 되는 겁니다. 彼女はうちの教会通いになってもう本人の口で 99% 治ったと言って今は教会から離れてる。 이분이 우리 교회를 다니기 시작하면서 그분의 말로 말하자면 99% 나았다라고 하더니 그때부터 나으니까 교회를 안 오기 시작했습니다. 見えてくる目の 그런데 前に 이분도 계속 눈앞에 보인답니다. 幻が見えたり 환상이 보이고 幻覚が 환각, それは幻覚というのは幻のことなの。 환각이라고 하는 것도 환상과 같은 것이죠. でそういうふうに悪霊によって見えるそういうのが見える場合は大体やられるの。 귀신이 그것을 보여줄 경우에는 대체적으로 당합니다. 縛られたり 결박당하거나 命に導いてもらえないから。 생명으로 인도해주지 않기 때문에 とにかく 아무튼 人の中には霊があって 사람 안에는 영이 있고 肉の目もあれば霊の目もあります。肉の目もあれば霊の目もあります。 육의 눈이 있으면 영의 눈도 있습니다. 肉の耳があれば霊の耳もあります。 육의 귀가 있으면 영에도 귀가 있습니다. 肉の思いがあれば霊の思いもあります。 육의 생각이 있으면 영에도 생각이 있습니다. アーメンできますか？ 아멘 되십니까? だから一瞬肉の目の代わりに霊の目が開かれた人に見えてくるのが起きていても幻なんだと。 그렇기 때문에 깨어나 있을 때 일순 육안으로 보는 것이 아니라 영안이 열려서 보는 것을 환상이라고 하는 この 것입니다. 幻は霊の目が開いた時に見えてくる霊の世界のことを描いてるから、 환상은 영안이 열렸을 때 보이는 영의 세계를 그리고 있기 때문에 その人の霊の状態に神様がメッセージを送ることはあるんだってことだ。 그 사람의 영적 상태에 하나님께서 메시지를 보내시는 경우가 있다. そして 또한 罪を警戒したり、 죄를 경계하시거나 裁きを警告したり、 심판에 대한 경고를 하시거나 あるいは 혹은 ビジョンを示してくださったり、 비전을 계시해 주시거나 とにかくもう内容においては形が違うだけで夢と変わりがない。 내용에 있어서는 모양은 틀릴지라도 내용에 있어서는 꿈과 다를 것이 없습니다. その働きはね、 그 역사가 アーメンです。 아멘 되십니까? 聖書もイエス様が世に来られるたことまた来られてからも夢によって示されて導かれた重要な話もあるけど、 성경에서도 예수께서 이 땅에 오실 때에도 이 땅을 떠나시고 난 후에도 환상을 いやこの世に来られてからも 이 땅에 오시고 난 뒤에도 夢を通して 꿈을 통해 エジプトを導かれ、それからナザレへ導かれたり、 애굽으로 인도받고 나신 후에 다시 또 나사렛으로 そういう 인도받으셨다든지 重要な働きが夢を通してなされていました。 중요한 일들이 꿈을 통해서 계시되었죠. しかし幻もそれと劣らず 그런데 환상 또한 그것과 견주어 보건대 뒤떨어지지 않고 いろんな重要な神様のメッセージを語られたことは聖書に記録があります。 여러 가지 중요한 메시지가 하나님을 통해 게시되어진 것이 성경에는 기록되어져 있습니다. 今お読みしたイザヤ書やエゼキエル書のほとんどは幻によって書かれました。 방금 읽은 이사야서 혹은 에스겔서는 거의 대부분이 이상을 통해 환상을 통해 기록되어졌습니다. アーメンできますか？ 아멘 되십니까? モーセ5章 모세 오경 モーセ5章を知ってますか？ 모세 오경을 아십니까? じゃあモーセ5章
はモーセが 오경은 記録したというふうに認められている本がモーセ五書なんです。 모세가 기록했다. 이것이 인정되어지는 것을 모세 오경이라고 합니다. じゃあ何から言いますか？ 어떤 기록이 있습니까? 創世記、 창세기, 出エジプト記、 출애굽기, レビ記、 레위기, 民数記、 민수기, 新明記、 신명기. これがモーセ古書と言われる本なんです。 이 기록이 모세 오경이라고 불려지는 たち 기록입니다. モーセを通して書かさ 모세를 れたというふうに認めてるからなんです。 기록되어졌다라고 인정되어지는 기록들이죠. じゃあ問題は 문제는 モーセ五書の最初の本は何でした？ 모세 오경의 첫 책은 무엇입니까? 創世記でしょ 창세기이죠. う。モーセ五書、創世記の記録が 창세기 기록이 そういう創世記のの中に登場する時代にモーセがいましたかいませんでしたか？ 창세기 기록에 나와 있는 시대에 모세가 살고 있었습니까? 안 살고 있었습니까? モーセは生まれる前の記録なんです。 모세가 태어나기 이전에 대한 기록이죠. アーメンです。 아멘 モー 되십니까? セが生まれる前の出来事に対する記録なのに 모세가 태어나기 전에도 훨씬 전에 대한 기록인데 通してモーセがそれを記録することができたでしょうか？ 어찌하여 모세가 그것에 대해서 기록할 수 있었을까요? これは当然 이것은 당연히 幻を通してモーセに示されたことを書き留めたというふうに考えられます。 하나님께서 모세에게 계시하신 것을 모세가 본 대로 기록했다라고 생각할 수 있겠지요. アーメンできますか？ 아멘 되십니까? まだ読んでませんが 아직 읽지는 않았지만 啓示録は啓示録黙示録 계시록은 1章から22章までの一巻が一つの本が 1장에서 22장까지의 한 권의 책이 世の終わりにおいて起きるはずの出来事について 세상 마지막 때에 일어나게 될 사건에 대하여 もう記録にもあるように幻を通して全部示された。 기록에도 있는 것처럼 환상을 통해서 다 계시되어졌습니다. 人誰？ 사도 누구죠? え？人ヨハネが 사도 요한이 90歳過ぎた老人のヨハネが 90세가 지난 노인 요한이 地中海のパトモス島のに島流しされていた時に 지중해 반모섬이라는 곳에 유배되었을 때에 ある主の日の朝見た幻なの。 어느 한 주의 날 아침에 본 환상입니다. 聖霊の声が聞こえてきまして 성령의 음성이 들려왔고 見たのを聞いたのを書き留めなさいと。 본 것 들은 것을 기록하라. それから世の教会に告げなさいと。 그리고 세상 교회들에게 전하라. こういうふうに具体的に世の終わりを告げた啓示録の記録が 이와 같이 구체적으로 세상 마지막에 대해 기록한 계시록이 90過ぎた老人の使徒ヨハネと 90세가 지난 노인 요한과 聖霊によって示される幻による交わりだったということなの。 성령으로 인해 交わりの中で 계시되어지는 与えられたことなの。 교제 가운데에서 주어진 환상이라는 것입니다. 与えられた予言だったということなの。 주어진 예언이었다. 神の言葉だったと。 하나님의 말씀이었다. 信じればアーメンと拍手頭に置く。 믿으시면 아멘으로 주께 영광 올리시기 바랍니다. 創世記も聖書の最初の本である創世記も 성경에 처음 기록이 있는 창세기도 聖書の最後の警戒をされ記録を警告を記録した啓示録の話も 성경의 마지막 경고를 기록한 계시록도 全部これが幻によって神の人々に示された 이것이 전부 환상을 통해서 사람들에게 주어진 기록입니다. だからこういう意味で幻なんかというふうに無視軽んじていいのか 그렇기 때문에 이런 의미를 생각해 볼 때 환상이라고 해서 무시해도 되겠습니까? あるいは慎重に扱い 진중히 생각하고 幻が示された場合は 환상이 주어졌을 そこ 경우에는 から神の御声を聞き分けるために 그것을 통해 하나님의 음성을 분별하기 위해서 慎重に神様に伺うべきなのか 신중하게 하나님께 여쭤보아야 하겠습니까? 変な幻見ちゃったよと言って 아, 나 이상한 걸 보았다. 無視してもいいのか 그렇게 무시해도 좋은 걸까요? 判断はお任せしますが 판단은 맡기겠습니다만 神との霊的な
正しい交わりのためには 하나님과의 영적인 올바른 교제를 위해서는 絶対に軽んじてはならない 절대로 가볍게 무시해서는 안 돼요. 神様とのやり取りの手段なんですよ。 하나님과의 대화의 수단인 것입니다. 信じますか？ 믿으십니까? こういうのばっかり求めちゃいけませんよ。 물론 이런 것들만 구해서는 안 됩니다. ただ見心通りに生きていく間に 하나님의 뜻대로 살고자 할 때에 神様が必要な時に必要なことを夢や幻などとして語ってくださる時に 하나님께서 필요하신 때에 필요한 것으로 환상이나 꿈을 통해 말씀해 無 주실 視せず 때에 に正しく読み取って 무시하지 말고 바르게 읽어 見心を悟って 그 속에서 주의 뜻을 깨닫고 神様に従っていく信仰に問題がないように頑張るべきだ。 하나님께 청종하는 믿음에 문제가 없게끔 해야 될 것입니다. アメンです。 아멘 되십니까? そういう意味で夢か幻は 그런 의미에서 꿈이나 환상은 映画を見るかのように영화 보듯 見る場合もあれば 보는 경우도 있는가 하면 あるいはもうかすかにしか覚えてないそういう場合もある。 어떤 경우에는 희미하게만 기억되어지는 그런 것들도 있고요. しかしかすかにしか聞こえなかったり見えないあるいは記憶が薄れているとしましても 그렇지만 희미하게 들렸거나 보았거나 혹은 기억이 희미해졌다 할지라도 神は確かに示したことになり語ったことになり 하나님께서는 분명 말씀하신 것이 되고 계시해 주신 本 것이 人は 되며 気づかなかったりあるいは軽んじたことになってしまったら 본인이 그것을 깨닫지 못한다거나 혹은 그것을 가볍게 무시했다거나 하는 경우에는 大変なことになってしまいます。 큰일 납니다. アーメンです。 아멘 되십니까? だからかすかな記憶でもある場合は 그렇기 때문에 희미하더라 할지라도 기억이 있는 ずっ 경우에는 とそれを求めて祈る必要があります。 계속 그것을 놓고 기도하며 구해야 할 神からの 것입니다. メッセージがあるかどうか 혹시 하나님으로부터의 메시지가 있는가 어떠한가? もしあったとすればそれは何を意味するかなど 만일 하나님의 메시지가 담겨 있었다면 그것은 무엇을 의미하는 ずっと 것인가? 求めて悟るまで祈る必要があります。 계속 깨달을 때까지 기도하며 구해야 할 필요가 神から 있습니다. の語りかけの手段である 하나님께서 말씀하실 때의 수단인 夢や幻を無視して 꿈이나 환상을 무시하고 自分自身が神様に軽んじられてしまうようなことは絶対にありませんよ。 자기 자신이 하나님으로부터 가볍게 무시당하는 그런 존재가 되어서는 안 될 것입니다. 主イエスの皆で祝福いたします。 그렇게 되지 마시길 주의 이름으로 축복합니다. アーメンですか？ 아멘 ハレ 되십니까? ルヤ。大丈夫ですか今？ 지금 괜찮으십니까? うん使徒言語録9章 사도행전 9장 10節から16まで読みます。 10절에서 16절까지 읽겠습니다.どうぞ。ところでダマスコにアナニアという弟子がいた。幻の中で主がアナニアと呼びかけると、アナニアは主よ、ここにおりますと言った。すると主は言われた。立って直線通りにと呼ばれる通りへ行き、ユダの家にいるサウロという名のタルソス出身の者を訪ねよ。今彼は祈っている。アナニアという人が入ってきて、自分の上に手を置き、元通り目が見えるようにしてくれるのを幻して見たのだ。しかしアナニアは答えた。主よ、私はその人がエルサレムであなたの聖なる者たちに対してどんな悪事を働いたか大勢の人から聞きました。ここでも皆を呼び求める人をすべて捕らえるために祭司たちから権限を受けていますと言います。すると主は言われた。行け、あの者は異邦人や王たち、またイスラエルの子らに私の名を伝えるために私が選んだ器である。私の名のためにどんなに苦しまなくてはならないかを私は彼に示そう。そこでアナニアは出かけて行ってユダの家に入り、サウルの家に手を置いていった。兄弟サウル、あなたがここに来るのを途中で現れてくだ
来る途中に現れてくださった主イエスは、あなたが元通り目が見えるようになり、また聖霊に満たされるようにと私をお使わしになったのです。するとたちまち目から鱗のようなものが落ち、サウルは元通り見えるようになった。アメン。使徒パウロがイエス様に出会い、劇的に 사도 바울이 극적인 예수님과의 만남이 있었고 その出会う瞬間に目がくらんでしまいまして、 예수님과 만난 순간 눈이 어두워졌고 見えなくなりました。 보지 못하게 되었습니다. そして直線通りというところで祈っていたら、 그리고 작가라 하는 거리에서 ユダの 기도하고 家で 있었을 祈ってい 때 たら 유다의 幻が見え 방에서 ました。パウロにも。 기도하고 있었을 때 바울에게도 환상이 そして 보였습니다. アナニアという執事にも幻が見えました。 또한 아나니아라는 집사에게도 꿈이 보였습니다. それか 환상이 らアナニア 보였습니다. の暗守によってパウロが癒されるようになる。 그 후 아나니아의 안수를 통해 바울이 치유를 받습니다. こういう出来事をなさるときに、 이와 같은 일을 행하실 때에 神様が両者に同時に幻を与えた。 하나님께서는 둘 다에게 환상을 주셨습니다. それから神様がこういうことをなさることを示してくださったんです。 그리고 하나님께서 이 일을 행하신다는 것을 계시하셨습니다. 神が世にいるある教会や信者たちを 하나님께서 세상에 있는 어느 한 교회나 혹은 神 어느 の 한 もの 신자 として治めるときに、 하나님의 사람으로서 다스리실 때에 こういうふうに幻として示されるんだということ。 이와 같이 환상을 통해서 또 계시하신다. アーメンです。 아멘 だから 되십니까? 常に神様がいつどこでどういう形で示してくださるか我々は分かりませんから。 그렇기 때문에 언제 어떻게 하나님께서 우리에게 계시하시는지 우리는 알 수 없기 常 때문에 にこの二人のように祈る人であるべきだ。 언제나 늘 이 두 사람처럼 기도하는 사람들이 そ 되어야 して 합니다. 常に神様に耳を傾ける信仰に立つべきなんです。 그리고 늘 언제나 주님께 귀를 기울이는 믿음 위에 있어야 합니다. アーメンです。 아멘 こういうの 되십니까? を神様はこうなさってるのに本人たちが逃してしまえば、 하나님께서는 이렇게 일하시는데 정작 본인들이 그것을 놓친다면은 気づかずに生きると 알지 못한 채 산다면 神と共に生きることが難しくなります。 하나님과 함께 산다는 것이 어려워지게 되지요. 信じますか？ 믿으십니까? 10章の9節から33まで読みます。 10장 9절에서 33절까지 읽겠습니다. 자, 忍耐よく読みましょう。 인내 가지고 翌 읽겠습니다. 日この3人が旅をしてヤッパの町に近づいたところ、ペトロは祈るため屋上に上がった。昼の12時頃である。彼は空腹を覚え何か食べたいと思った。人々が食事の準備をしているうちにペトロは我を忘れたようになり、天が開き大きな布のような入れ物が四隅で吊るされて地上に降りてくるのを見た。その中にはあらゆる獣、血を這う者、空の鳥が入っていった。そしてペトロよ、身を起こしてほふって食べなさいという声がした。しかしペトロは言った。主よ、とんでもないことです。清くないもの、汚れたものは何一つ食べたことはありません。するとまた声が聞こえてきた。神が清めたものを清くないなどとあなたは言ってはならない。こういうことが3度あり、その入れ物は急に天に引き上げられた。ペトロが今見た幻は一体何だろうかと一人で思案に暮れていると、コルネリウスから差し向けられた人々がシモンの家を探し当てて、門口に立ち声をかけて、ペテロと呼ばれるシモンという方がここに泊まっておられますかと尋ねた。ペテロがなおも幻について考え込んでいると、聖霊がこう言った。3人の者があなたを探しに来ている。立って下に行き、ためらわないで一緒に出発しなさい。私があの者たちをよこしたのだ。ペテロはその人々のところへ降りて行って、あなた方が探しているのはこの私ですという。どうしてここへ来られたのですかと言った。すると彼らは言った。100人隊長のコルネリウスは正しい人で神を恐れ、すべてのユダヤ人に評判の良い人ですが、あなたを家に招いて
話を聞くようにと聖なる天使からお告げを受けたのです。それでペテロはその人たちを迎え入れ泊まらした。翌日ペテロはそこを立ち彼らと出かけた。ヤッパの兄弟も何人か一緒に行った。次の日一行はカイサレアに到着した。コルネリウスは親類や親しい友人を呼び集めて待っていた。ペテロが来るとコルネリウスは迎えに出て足元にひれをして拝んだ。ペテロは彼を起こしていった。お立ちください。私もただ人間です。そして話しながら家に入ってみると大勢の人が集まっていたので彼らに言った。あなた方もご存知の通りユダヤ人が外国人と交際したり外国人を訪問したりすることは立法で禁じられています。けれども神は私にどんな非道も清くないとか汚れているものとか言ってはならないとお示しになりました。それでお招きを受けたときすぐ来たのです。お尋ねしますがなぜ招いてくださったのですか。するとコルネリウスが言った。4日前の今頃のことです。私が家で午後3時の祈りをしていますと輝く服を着た人が私の前に立って言うのです。コルネリウス、あなたの祈りは聞き入れられ、あなたの施しは神の前で覚えられた。ヤッパに人を送ってペテロと呼ばれるシモンを招きなさい。その人は海岸にある川なめしの職人シモンの家に泊まってる。それで早速あなたのところに人を送ったのです。よくおいでくださいました。今私たちは皆主があなたにお命じになったことを残らず聞こうとして神の前にいるのです。アーメンです。今読みながら皆さん何を感じましたか。 지금 여러분들 읽으시면서 무엇을 느끼셨습니까? 今読んだところはすごい人類の歴史の中で 지금 읽은 부분은 정말로 인류 역사 もう 가운데에서 一角を書くような 한 획을 그리는 것과 같은 そういうすごい重要な内容が書いてあります。 그런 굉장히 중요한 내용이 기록되어 大した 있습니다. 内容に見えないかもしれませんが 대단한 기록처럼 보이지 않을 수도 있겠지만은 ユダヤ人の神が異邦人を神のものとして迎え入れる宣言をされた。 유대인의 하나님께서 유대인이 아닌 자들을 하나님의 것으로 받은 이호진. 이방인들을 하나님의 것으로 받으신다는 선언이 異邦人も分け隔てずに 이방인도 차별하지 구별하지 않고 神様のものにすべきだという 하나님의 사람으로 삼아야 한다라고 하는 そういう重要な内容がペテロの幻にペテロが祈っている時に幻に示された。 굉장히 그렇게 중요한 내용이 베드로가 기도할 때에 환상 중에 계시되었습니다. アーメンですか。 아멘 되십니까? そしてコルネリウスもまだ幻を見て人を送ってペテロを招き入れるようにします。 그리고 고넬료 또한 환상을 보고 사람을 시켜 베드로를 자기 집으로 모셔옵니다. 幻を見たこの人たちは 환상을 본 이 사람들은 ユダヤ人と異邦人が付き合わなかったこういうそれまでのユダヤ人たちのしきたりを全部砕いてしまいます。 이것은 유대인과 이방인은 교류하지 않는다라고 하는 유대인들의 그 결례 같은 것을 완전히 무너뜨리는 일이었습니다. それでそれを超えて神の前に 그것을 ひれをし 초월하여 よう。それで 하나님 一つに 앞에 なる。 무릎 꿇고 하나가 되는 アーメンです。 아멘. お互いが神の人になるべきだと認め合うそういう出来事が書いてあります。 서로가 하나님의 사람이 되어야 함을 인정하는 그 말씀이 기록되어 있습니다. ユダヤ人も異邦人もない。もうこれから 유대인도 이제 더 이상 유대인도 이방인도 없습니다. ハレルヤ。 할렐루야. 異邦人への救いの福音伝播の道が開かれる地帯の宣言なの。 이방인을 향한 구원의 복음의 길이 열리는 선언이었습니다. すごい出来事が幻によって示された。 이런 굉장한 사건이 환상을 통해 계시되어졌다는 것입니다. 両者とも祈っている人でした。 양자 모두 기도의 사람들이었습니다. そして神の指示を受けることができたんです。 그리고 하나님의 지시를 받을 수 있었습니다. 信じますか。 믿으십니까? これの重要性はもう言葉で説明することないでしょう。 여기의 중요성은 말로 설명하지 않아도 아시겠지요. 神に従って神の計画の中を生きたいと思えば 하나님을 따라가며 하나님의 계획 안에 살고자 こういうの 원하신다면 は常識になるべきだ。 이와 같은 것은 상식이 되어야 합니다. なのに夢にも幻によってでも夢によってでも導かれるようなことがないとすれば
그런데 꿈을 통해서도 환상을 통해서도 인도받음이 없다고 한다면 自分の信仰が神の前で果たしてどういうレベルになっているかをこれ考えるべきだ。 자신의 믿음이 과연 하나님 앞에 어떠한 레벨의 믿음인지를 생각해 보아야 할 い 것입니다. ちいち導いてもらわないといけない。 하나하나 일일이 인도하심을 받아야 합니다. アメです。 아멘 되십니까? サモニと私が個人的に滝田をでこの教会全体が今まで来たのは 사원님과 제가 개인적으로 뿐 아니라 이 교회가 전체적으로 올 수 全 있었던 部 것은 夢や 전부 幻による導きなの。 전부 꿈이나 계시를 통한 인도하심이었습니다. だから訓練はあっても失敗はないの。 그렇기에 훈련은 있어도 실패는 없었습니다. そして今 그리고 지금 本当にこれをもう世界中に模範的に示すべき時を主に許されています。 온 세계에 모범을 보여야 할 때를 주께서 허락해 주셨습니다. しかし今までに夢や幻の話を本当のようにすると笑われたことは何回かあります。 그러나 지금까지 꿈이나 환상에 대한 이야기를 하면은 진짜로 비웃음을 당한 일들이 몇 번 牧 있었습니다. 師や長老たちに 목사님들이나 장로님들한테 幻や夢の話を現実の話にするって新牧師がそれを笑ってい 환상이나 ましたよ。 꿈인 것을 현실인 것처럼 이야기한다 신목사가라고 夢は 하면 夢、幻は幻の話なのに 비웃었습니다. なんでそれを現実のように言うのかという、 꿈은 꿈이고 환상은 환상인데 왜 그것을 마치 현실인 것처럼 얘기를 하느냐? もう会話ができないの。 대화가 안 통합니다. 夢や幻で神とのやり取りしたことがこれは本当の永遠に消えたらない現実なの。 꿈이나 환상을 통해 하나님과 교류한 것은 절대로 사라지지 않는 영적인 현실입니다. 目に見える現実はチクタクチクタクとともに過去になって去るの。 눈에 보이는 현실은 똑딱똑딱 시간이 흐름과 동시에 사라집니다. それを当てにするんじゃない、去るもの。 지나가는 것을 의지해서는 안 됩니다. 当てにする目標がない。 지나가는 것을 목적으로 삼아서는 안 됩니다. アメンです。いつまでも変わらない神との関係を当てにして生きるべきじゃないの。 언제까지나 변하지 않는 하나님을 목적으로 살아야 하지 않겠습니까? それが正しい信仰の持ち方なんです。 그것이 올바른 믿음의 가짐 자세입니다. アーメンできますか。 아멘 되십니까? なのに夢の話を現実にするのかって笑われるようになってるの。 그런데 꿈 얘기를 현실처럼 이야기한다라고 하며 비웃습니다. ただ宗教を装うだけの信仰にとどまっている人たち。 다만 종교를 가장한 믿음에 머물러 있는 사람들. しかし我々は生ける神に敏感に反応しながらついていく信仰を 그러나 目 우리는 指したいんです。 살아계신 하나님께 민감하게 반응하며 가는 길을 소망해야 합니다. 그 하나님을 쫓아가야 합니다. 내 뜻대로 가는 것이 아니라. これ理解できないと皆さん大変です 이것이 よ。 이해가 되지 않는다면 여러분 정말 これが理解で 큰일 きないと 납니다. 肉の世界で宗教的に生きるしかない。 이것을 이해하지 못하면 육신을 가지고 육체 생활 속에서 종교적으로 믿음 생활을 할 수밖에 今 없습니다. 説明した聖書の記録の多くが夢と幻によって神の人たちが神と共に生きたことなんです。 지금 설명드린 대부분의 기록이 하나님의 사람들이 환상이나 꿈을 통해 계시를 받고 기록하며 하나님과 함께한 것들의 기록입니다. じゃあ、この使徒原稿録中6の6から10までまだ読みます。 사도행전 16장 6절에서 10절까지도 읽겠습니다. ここにも幻の話が重要な話が出てきます。 여기도 환상에 관련된 굉장히 중요한 말씀이 나와 있습니다. 特に神の人たちはこういう感覚信仰がないと全然ダメなんです。 특히 하나님의 사람들은 이와 같은 믿음의 감각을 가지고 있지 않으면 안 됩니다. 使徒原稿録16の6から10まで 6절에서 10절까지 16장 사도행전 さて彼らはアジア州で御言葉を語ることを聖霊から禁じられたのでフリギアカラティア地方を通っていったミシア地方の近くまで行きピティニア州に入ろうとしたがイエスの霊がそれを許さなかった。それでミシア地方を通ってトロアスに下った。その夜パウロは幻を見た。まだ幻の話が出ています。その幻の中で一人のマケドニア人が立ってマケドニア州に渡ってきて私たちをお助けくださいと言ってパウロに願った。パウロがこの幻を見たとき私たちはすぐにマケドニアに向けて出発することにした。マケドニア人に福音を告げ知らせるために神が私たちを召されているのだと確信するに至ったからである。皆さんこれキリスト教の歴史において 여러분 이것은 그리스도 교회 역사에 있어서
기독교의絶 역사에 対こ 있어서 れ見逃したなら重要な記録なの。 예, 굉장히 놓쳐서는 안 될 중요한 기록입니다. 神を信じる人や教会や牧会がそう勝利するか失敗するかの秘訣が今ここにあります。 하나님을 믿는 사람들이나 교회나 목회가 목회가 실패를 하느냐 하지 않느냐에 대한 굉장히 중요한 기준입니다. 自分なりに一生懸命信仰して一生懸命牧会して 자기 나름대로 열심히 믿음 생활 살고 또 목회하면서 神の仕事を頑張ってるつもりでもうすごい生きがいを覚えながらやりがいを覚えながら 하나님의 일을 열심히 한다고 생각하면서 굉장히 보람을 느끼고 기쁨을 느끼면서 やっていたことがある時点からだんだん倒れていった姿をたくさん見てきました。 했던 사람들이 어느 시점부터는 점점 흐트러지고 무너지는 것들을 많이 な 봤습니다. ぜなのかを見届け祈りながら求めてみたら 왜 그렇게 되었는가를 기도하며 구해 보았더니 自分なりの熱心だったんです。 그것이 자기 나름대로 열심이었던 것입니다. である時点から疲れて 그러니 어느 한 시점부터는 主が保 피곤해지고 証されない 지쳐서 道ばっかり歩んで 주께서 보장하시지 않는 길만 걷다가 ついには 마침내는 失敗してしまうようなことをたくさん見た。 실패해버리고 마는 경우가 많이 있습니다. 今日の話はそういう意味ですごい重要なんです。 오늘의 이야기는 그런 의미에서 굉장히 중요합니다. パウロも最初はアジア州に行こうとしてました。 바울도 宣教道。 처음에는 선교의 길을 아시아 지역으로 가려 했습니다. しかし主の霊イエスの霊がそれを禁じられた。 그렇지만 예수의 영, 주의 영이 그것을 금지하셨습니다. パウロが祈った時にマケドニア人が幻に現れて渡ってきて私たちを助けてくださいと叫んで 바울이 기도했을 때 마케도니아 사람이 환상 속에 나타나 이리로 건너와 우리를 도우라라고 외쳤지요. それを見たパウロたちは 그것을 본 바울들은 その幻を見てからどう判断したのか。 그 환상을 보고 나서 어떻게 판단했는가? マケドニアに行くのがマケドニアに選挙に来るのが神の計画だろうと確信した。 마케도니아로 선교 가는 것이 하나님의 계획이다라는 것을 알았습니다. 確信しました。 확신했습니다. そして疑わずそこへ行きましたよ。 그리고 의심치 않고 그곳으로 갔습니다. それがヨーロッパ選挙の道を開くきっかけになります。 그리고 이것이 유럽 선교의 문을 여는 계기가 되었습니다. もしパウロたちが 만일 바울 일행이 祈らない人だったら 기도하지 않는 こういう 사람들이었다면 幻は期待できないかもしれない。 이런 환상은 기대할 수 없었을지도 そし 모릅니다. て幻を見たとしましても 또한 환상을 보았다 할지라도 なんで考えてもなかった興味もないマケドニア人がなんか見えてきた変な幻なんか見えたよ。 아니 왜 생각해보지도 않았던 흥미도 없었던 마케도니아 사람이 왜 환상에 나타났지? こういうふうに判断してそれを無視して自分たちがちゃんと計画したところにちゃんと準備していったとしましょう。 이렇게 판단하고는 무시하고 자기들이 계획했던 대로 열심히 갔다 합시다. そうすれば結果がどうなるでしょうか。 그렇게 했다면 결과는 어떻게 되었을까요? 次から次へと聖路の導きとは関係ない道をたどるしかない。 연이어서 성령의 인도하신가는 관계없는 길로 갈 수밖에 없었을 것입니다. 神が結果を足してくださる責任がないところへ行って自分たちは神の仕事をしたという。 하나님께서 그 결과를 책임져 주실 수 없는 길로 가서는 우리는 열심히 주의를 했다라고. 信仰の基本は何ですか？ 믿음의 기본은 무엇입니까? 神との関係において正しい基準は何ですか？ 하나님과의 관계에 있어서의 올바른 勝手 기준은 にでも 무엇입니까? 一生懸命すればいいんですか？ 자기 뜻대로 그냥 열심히 하면 되는 것입니까? あるいは 혹은 まず従う、まず神に従うことからですか？ 먼저 하나님을 순종하는 것부터입니까? 神に従う信仰、従順なしに何をやっても無駄な。 먼저 하나님을 순종하는 순종 없이는 뭘 해도 헛됩니다. アーメンです。 아멘 되십니까? さあ、こういうすごい選挙の道を神が直接導く勝利の道を幻によって示されて導かれた。 이렇게 선교의 길을 직접적으로 하나님께서 계시하시는 환상을 통해서 계시하는 이런 일들이 있습니다. この幻の重要性見えてきました。 이 환상의 중요성이 보이십니까? さあ、啓示録1章 계시록 1장
読んでから終わります。 읽고 마치겠습니다. 9節から20節まで 9절에서 20절까지. 8節から読みましょう。 8절부터 읽겠습니다. 神である主、今おられ、かつておられ、やがて世にまた来られる方、全能者がイエス様がこう言われる。私はアルパであり、オメガである。私はあなたとの兄弟であり、共にイエスと結ばれて、その苦難、支配、臨待に預かっているヨハネである。私は神の言葉とイエスの証のゆえに、パトモスと呼ばれる島にいた。ある主の日のこと、私は聖霊に満たされていたが、後ろの方でラッパのように響く大声を聞いた。その声はこう言った。あなたの見ていることを巻物に書いて、エペソ、スルミナ、ペルガモン、ティアティラ、サルデス、ラオデキアの7つの教会に送れ。私は語りかける主の声の主を見ようとして振り向いた。振り向くと7つの金の燭台が見え、これは幻で、燭台の中央には人の子のような方がおり、足まで届く衣を着て、胸には金の帯を締めておられた。その頭、その髪の毛は白い羊毛に似て、雪のように白く、目はまるで燃え盛る炎、足は炉で精錬された真鍮のように輝き、声は大水の轟のようであった。右の手に7つの火を持ち、口から鋭いボルハの剣が出て、顔は強く照り輝く太陽のようであった。私はその方を見ると、その足元に倒れて死んだようになった。すると、その方は右手で私の手の上に置いて言われた。恐れるな。私は最初のものにして最後のもの、また生きているものである。一度は死んだが見よ。世々限りなく生きて、人を黄泉の鍵を持っている。さあ、見たことを、今あることを、今後起ころうとしていることを書き留めよ。あなたは私の右の手に7つの火と7つの金の燭台等を見たが、それらの秘められた意味はこうだ。7つの火は7つの教会の天使たち、7つの燭台は7つの教会である。자、このように 이와 같이 啓示録は初めから幻によって使徒ヨハネを通して書き記された啓示の本です。 처음부터 사도 요한에게 환상을 통해 사도 요한이 기록한 책입니다. 기록한 말씀입니다. 믿으십니까? 神がこういうふうに世にご自分の統治計画を示されるときに、 하나님께서 이와 같이 세상에 당신의 통치 계획을 そして 계시하실 世にいる 때에 教会や神の人を導くときに、 또한 세상에 있는 하나님의 교회나 사람들을 인도하실 夢 때에 や幻を語り 꿈이나 かけのツールとして用いておられることを悟りましょ 환상을 う。 말씀하시는 수단, 통로로서 사용하시는 일이 있다는 것을 깨달으십시다. 信じますか？ 믿으십니까? 今日はここまで。 오늘은 여기까지로 마치겠습니다.